హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. కొత్తగా ఎవరైనా ఛానల్ చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి. మీకు అయితే ఒక ఇంట్రెస్టింగ్ టాపిక్ చెప్తాను. న్యూ బార్న్ బేబీ సీట్ అంటే పుట్టిన నుంచి అంటే 1 మంత్ నుంచి 6 మంత్స్ బేబీకి ఏంటంటే జలుబును దగ్గు వల్ల చాలా బాగా మెయిన్ ఏంటంటే దగ్గుతో కఫంతో చాలా బాధపడుతుంటారు. గురుగురులు ఆడుతూ ఉంటుంది కదా. దానికి వచ్చేసి నేను ఒక హోమ్ రెమెడీ అయితే చెప్తాను. అయితే నిజంగా ఇది చాలా అంటే చాలా ఇన్స్టెంట్గా మంచి రిజల్ట్ అయితే ఇస్తుంది. కరక్కాయలు ఏంటంటే దగ్గు తగ్గే గుణం అయితే ఖచ్చితంగా ఉంది. చూడండి, నేను వచ్చేసి ఏంటంటే కరక్కాయని బాగా అంటే మనకి పల్లెటూరులో తెలుసు కదండి, నూరడానికి రాయలు అనేవి ఉంటాయి. దానిలో నూరుకొని అంటే అలాగా అది పేస్ట్ లాగా తీసుకోవాలండి. పేస్ట్ లాగా తీసుకొని చూడండి, అలా పేస్ట్ లాగా తీసుకునేటంటే 1 మంత్ 6 మంత్స్ అంటే ఒక నెల నుండి 6 మంత్స్ బేబీస్కి అయితే ఇది ఖచ్చితంగా యూజ్ అవుతుంది. చూడండి, అయితే లైట్గా చిన్న పేస్ట్ లాగా తీసుకున్నాను. దీనిలో వచ్చేసి ఒక స్పూన్ బ్రెస్ట్ మిల్క్ అయితే కలపాలండి. ఒక స్పూన్ బ్రెస్ట్ మిల్క్లో ఏంటంటే మొత్తం అంతా ఏంటంటే మన కరక్కాయని ఏదైతే నూరామంటే పల్చగా నూరకూడదు. నెక్స్ట్ ఏంటంటే దాన్ని ఏంటంటే ముద్దలా నూరుకోవాలి. ఆ ముద్దలా నూరింది ఏంటంటే ఈ బ్రెస్ట్ మిల్క్లో కలిపేయాలండి. చూడండి, నేను ఒక అంటే బాబు ఒక్కడే కాబట్టి బాబుకి వచ్చేసి ఏంటంటే విపరీతంగా జలుబు వల్ల ఏంటంటే కఫం గుండెల్లో పెట్టినట్టు అనిపిస్తుంది. అంటే ఎన్ని మందులు పెట్టినా మనకి ఏంటంటే తగ్గనట్టు అనిపిస్తూ ఉంటుంది కదా. అలాంటప్పుడు ఇదైతే ఖచ్చితంగా చేయొచ్చండి. ఇది వచ్చేసి మనం ఏంటంటే పిల్లలకి మనం టానిక్స్ అనేవి పడుతుంటాం కదా, ఫిల్టర్స్ అనేవి ఉంటుంటాయి. ఆ ఫిల్టర్స్తో అయితే మనం హ్యాపీగా పట్టొచ్చు. ఇప్పుడు ఏంటంటే నేను వచ్చేసి ఏంటంటే బాబుకి వచ్చేసి ఒక 6 ml 7 ml అయితే పడతాను. కరక్కాయలు ఏంటంటే దగ్గు తగ్గే గుణం అయితే ఖచ్చితంగా ఉందండి. చిన్నపిల్లల నుండి పెద్దవాళ్ళ వరకు కూడా తీసుకోవచ్చు. అంటే ఏంటంటే పెద్దవాళ్ళు అయితే మనం అంటే నోట్లో పెట్టుకున్న ఆ రసం అనేది అంటే బాడీలోకి వెళ్తుంది కాబట్టి ఆటోమేటిక్గా ఇన్స్టెంట్గా దగ్గు అనేది తగ్గుతుంది. చిన్నపిల్లలకైతే చెప్పుకోలేరు కాబట్టి కరక్కాయలు ఏంటంటే నేను ప్రతిసారి ఇలా చేస్తూ ఉంటాను. దగ్గు వచ్చిన ప్రతిసారి అయితే వీక్లీ వన్స్ ఒక్కొక్కసారి చేస్తూ ఉంటాను. అంటే దగ్గు బాగా ఎక్కువగా ఉంది అనిపిస్తుంది నాకు. అందుకనే నేను ఈ హోమ్ రెమెడీ మీకు చెప్పాలనిపించింది. నేను ఇన్స్టెంట్గా యూజ్ చేశాను. ఇన్స్టెంట్ రిజల్ట్ అయితే ఖచ్చితంగా ఇస్తుందండి. ఇదైతే పిల్లలకి మీరు హ్యాపీగా పట్టొచ్చు. మా బాబు వచ్చేసి ఇప్పుడు ఏంటంటే జలుబు వల్ల దగ్గు విపరీతంగా దగ్గు కప్పు ఉన్నట్టు నాకు అనిపిస్తుంది. అందుకోసమనే సరే నేను ఈ వీడియో అయితే చేశాను. అయితే మా బాబుకి వచ్చి ఇన్స్టెంట్ రిజల్ట్ బాగా అంటే మంచి రిజల్ట్ వస్తుంది. అయితే నెక్స్ట్ స్టెప్ 2 ఏంటంటే రెమెడీ 2 ఏంటంటే ఇది వచ్చేసి ఏంటంటే మా పెద్ద అబ్బాయికి వచ్చేసి వాడికి కఫంలా ఉంది. చూడండి, కరక్కాయ మన పల్లెటూరులో అంటే పడుతుంటారు కదా, దుంపకొమ్ము జీలకర్రలు ఏంటంటే మనకు అరుగుదలకు శక్తి ఉన్నదండి. దుంపకొమ్ము అంటే చల్లదనాన్ని ఇస్తుందంట. ఇది మన పెద్దలు మన పూర్వం వాళ్ళు చెప్తూ ఉంటారు. దీన్ని వచ్చేసి ఏంటంటే పేస్ట్ లాగా చేసుకోవాలి. పేస్ట్లా చేసుకొని ఇందులో కొద్దిగా లైట్గా వాటర్ అయితే కలుపుకునేటంటే పల్చగా కాకుండా ఉంటే ముద్దలాగా, కొద్దిగా పల్చగా అయితే ఎక్కువ కలపకూడదు. ఇలా ముద్దలాగా ఏంటంటే అది వచ్చేసి ఏంటంటే మనం జాలు ఉంటుంది కదా, జాలుతో అయినా చేసినా పర్వాలేదు. ఎందుకంటే అందులో ఏమన్నా చెత్త గట్ట ఉన్నా వచ్చేస్తే మీకు చూపించడం కోసం నేనైతే కలిపాను. ఇప్పుడు జాలుతో అయితే నేను వడకట్టు అయితే తీసుకోవాలి. చాలా అంటే చాలా ఇన్స్టెంట్ రిజల్ట్ ఇస్తుందండి. నేను వచ్చేసి పెద్ద అబ్బాయికి చిన్నోడికి ఏంటంటే దగ్గులాగున్నా లేకపోతే జలుబు వల్ల ఏంటంటే పేరుకుపోయిన కఫం ఉంటుంది కదా, పిల్లలకైతే దీన్ని హ్యాపీగా పట్టొచ్చండి. దీన్ని ఎలాంటి సైడ్ ఎఫెక్ట్స్ అయితే లేవు. మన పెద్దలు మన పూర్వం మన తాత ముత్తాతలు అనేవారు ఇలాంటివే తాగేవారంట. నేను కూడా ఇలాంటివే తాగి మా అమ్మ వాళ్ళు నాకైతే పెట్టేవారు. నేను మా పిల్లలకైతే మా పెద్ద అబ్బాయికి కూడా నేను ఇలాగే పడుతూ ఉంటాను. చిన్నోడికి నేను చిన్న బాబుకి వచ్చేసి ఏంటంటే 2nd మంత్ నుంచి స్టార్ట్ చేశాను. ఎన్ని నాకు టానిక్స్ పెట్టినా ఈ దగ్గు నెక్స్ట్ కఫం అనేది తగ్గనట్టు అనిపించేది. ఇలా చేస్తే మంచిదని మా అమ్మమ్మ గారు నెక్స్ట్ మా అమ్మగారు కూడా చెప్పారు. అయితే ఇది వచ్చేసి ఇన్స్టెంట్ రిజల్ట్ అయితే ఇచ్చిందండి. ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ విధంగా అయితే ట్రై చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్.